నమస్తే ఫ్రెండ్స్, నా పేరు రవీందర్ రెడ్డి. నేను చెప్పేది ఏంటంటే ఒకే ఆదాయంపై ఎప్పుడు కూడా ఆధారపడకూడదు అని మన వారెన్ బఫెట్ గారు చెప్తున్నారు. అంటే ఒకే ఆదాయంపై ఆధారపడినప్పుడు మనకు చాలా ఇబ్బందులు వస్తాయి. అందుకని చెప్పేసి ఒక ఇన్కమ్ ఉన్నప్పుడే మనం రెండో ఇన్కమ్ని కూడా చూసుకోవాలి. ఉదాహరణకి మన ఇంట్లో గ్యాస్ తీసుకుంటే ఒక సిలిండర్ ఉండగానే మనం రెండవ సిలిండర్ని ఆఫర్లో పెట్టుకుంటున్నాం. ఎందుకని? ఒక సిలిండర్ అయిపోతే ఇంకో సిలిండర్ వచ్చేలోపు మనకు వంటకు ఇబ్బంది అవుతుందని చెప్పేసి మనం రెండో సిలిండర్ని కూడా స్పేర్ పెట్టుకుంటాము. అంటే మనం వంట చేయడానికి అంత సెక్యూరిటీ ఇస్తున్నప్పుడు మన జీవితానికి కూడా ఒక ఇన్కమ్ ఉన్నప్పుడే రెండవ ఇన్కమ్ గురించి ఎందుకు ఆలోచించకూడదు? అలా ఆలోచించాలి అని నేను డిసైడ్ అయిపోయి ఆర్కే మనీ మంత్ర గారి దగ్గర నేను పార్ట్ టైంలో రెండవ ఇన్కమ్ని ఎలా సంపాదించాలి అనే టెక్నిక్ని నేర్చుకొని ఇప్పుడు నేను రెండో ఇన్కమ్ని సంపాదించడం మొదలుపెట్టాను. మీకు కూడా ఇంట్రెస్ట్ ఉన్నట్లయితే ఆ టెక్నిక్ కావాలంటే మాకు జస్ట్ వాట్సాప్ చేయండి. నేను మీకు కూడా ఆ రెండో ఇన్కమ్ టెక్నిక్ నేర్పిస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్.